আইজ আমি একজন মানষর গেছে আইছি, বহুত বড় খাজানা তান বাড়িত আছে। আমরা সিলেটি লইয়া কাম করিয়ার খুব বেশি। আর আমরা বহুত মানষে বর্তমানে মডার্ন যুগে দিয়া কাম কররা, কিন্তু পুরানা মানষর গেছে বই আছলো লেখা, তারপরে পুরানা স্ক্রিপ্ট আছে, বহুত মানষর গেছে আছে। কিছু মানষর গেছে আছলো, ইতা বেজান ফালাই দিছইন মানষে, কিছু মানষে উন্দুরে বা এই সে ওটা খাই ফালাই দিছে। আইজ আমরা একজনর গেছে আইছি, তান বহুত সামলাইয়া রাখছইন। আর তান বাপর সামান কিছু, তান কিছু আগে মাদ্রাসাত মসজিদো পড়াইতা, আর অগুন্তর আমরা এখন তাইন জমাইয়া রাখছইন তান বাপর স্মৃতি। আর বইও দুই তিনখান আছলো, কিছু মানষে নিছইন গিয়া বই এগুন। আর এখান আছলো, এখান আমারে দিছইন, তাইন গিফট করছইন। আর তান গেছে বাপর খাতা এখান আছে, তাইন লেখাইতা। এখন আমি তানরে জিকাইমু যেন মানে আপনার আব্বায় মানে কিলা কিতা মানে ইতা জো করতা, আপনার সিলেটি ভাষা কিলা আগে মানষে পড়াইতা, পুরা পয়েন্ট। সিলেটি ভাষা যে সময় যে পড়াইতা, এই সময় তো আরো বাজানে পড়াইছে। পড়ানোর পরে আমরা তো ইটা পাইছি না। জি। না পাওয়ার পরে আমরা ওটা কিছু একটা শিখছি। জি। শিখিয়া এর পরে গিয়া এখন আমরা কিছু আমরা চর্চা ওটা করছি আর কি। জি, জি। এর বাদে ইটা খালি মুসলমান লইয়াও নায়। জি, জি। ইটা হিন্দু মুসলিমর ব্যাপার আছে এই বইত। জি, জি। ওটা লইয়া আমরা কিছু চর্চা করিয়া, ওটারে নিয়া আমরা মোটামুটি এখন ইটা দিয়া ইয়ে করতাম পারিয়ার না। কোনো বিস্তারিত কিছু পাইয়ার না। পাইয়ার না, আচ্ছা। পাইয়ার না। না পাওয়ার সত্ত্বে আমি ও আরেকজনকে গিফট দিছি। আচ্ছা, ওটা। আচ্ছা। যে ওটা নিয়া আপনারা বিস্তারিত করিয়া ওটারে চর্চা না করিয়া রাখো। কিতা কিতা বই আছলো, মানে নাম কইন যেন কিতা? নাম ইটা তো মনে করেন ভুলি গেছি। আচ্ছা, যেমন তাতসামা, আরো কইলা জানি হিদিনকো আরো কিতা আরো কিতা? কিতা, তোমার হালাতুন নবী, হালাতুন নবী। হালাতুন নবী। হ্যাঁ। হালাতুন নবী আছে, জংলে কবর আছে, হ্যাঁ। এর বাদে হাসান বসরি আছিল, আচ্ছা, আচ্ছা। কাল্লু গাজী আছিল, হ্যাঁ। এর বাদে জংল, আরো রাবিয়া বসরি আছিল। আচ্ছা, রাবিয়া বসরি। হ্যাঁ, ইটার প্রতি সব আছিল আমার কাছে। আচ্ছা, আচ্ছা। ইটা এখন নাই, ইটা সে বাটিয়া দিলাইছে। বাটিয়া দিলাইছে। এখন আমি আপনাইনতর সামনে ওখান দেখাইতাম যেন, ওই দেখইন যেন মানে তান বাবায় ওটা মানে লেখাইতা, লেখাইয়া ওটা মসজিদো পড়ানি অইতো, পড়াইছে। ওটা মসজিদো পড়ানি অইতো, আপনারা বালা মতে দেখইন। ইখান তাইন বহুত সামালিয়া রাখছইন ইখান। আর বইও আছলো আরো দুই তিনখান, আরো বেশ করি আছলো, ইটা কিছু দিলাইছইন। আমরার বহুত বড় একজন খাজানা জিনিস ইগু। আমরার মানষে, বহুত মানষে মনে করে যেন বাংলা আমরার ভাষা, অ্যাকচুয়ালি বাংলা আমরার ভাষা না, আমরার ভাষা অইলো সিলেটি ভাষা। সিলেটি ভাষা। আর সিলেটি ভাষার মেইন ডকুমেন্টারি যে অইলো তোমার খাজানা জিনিস ইগু অইলো, আমরা মানষে ফাউরি লাইছি, আমরার আগামী যেটা মানে গত যেটা পূর্বপুরুষ আছলা তারা, তারা ইটা সারা কাম করছে না ইটার বিষয় লইয়া। ওটার লাগিন আমরা বর্তমানে প্রেজেন্ট সিচুয়েশনো ই আমরা ভুগত্ব করিয়ার বর্তমানে খুব কষ্ট করিয়ার ই বিষয় লইয়া, সিলেটি ভাষা লইয়া, কারণ আমরা সরকারে রিকগনিশন করের না, আর আমরা মানষে পারের না, বালা মতে বাংলা পড়িতে পারের না, বাংলা চাইরোবায় ফেল করে। কিন্তু আমরা সরকারর গেছে ডিমান্ড করমু। আইজ আমরা বর্তমানে এক উদাহরণ, তান বাপে রাখছইন করিয়া আইজ আমরা ওখান দেখতাম পারিয়ার, আরো বিভিন্ন মানষর গেছে, ফাররা মানষর গেছে আছে, সিলেটি বই সব জিনিস আছে। এখন খুব মডার্ন মানষে আরো বেশি কাম করতা। আর আপনাইনতে আরো সহযোগিতা করতায় বেশ করিয়া, সরকারর গেছে ডিমান্ড রাখতায় যেন আমরার ভাষারে রিকগনিশন করার লাগিয়ান। ও বুলিয়া আমি আপনাইনতর সামনে রাখছি। যেমন পুন্না আইজ থাকি ইখান কত বেশি 100-150 বছর অই যিবো না? 100 বছর অই যিবো। 100-150 বছরর ভিতরে। ঠিক আছে।